সহি এলম, যেই এলম দিয়েরে আল্লাহ ফইয্যন্ত ফোঁছা যায়, এইল্যা এলমর কেন্দ্র অইয়্যে দে এই সমস্ত দ্বীনি মাদ্রাসা ইন। ছাত্র হম, হম অইলে হম। হনো মাদ্রাসা সম্পর্কে, মাদ্রাসা সম্পর্কে বরবাদ গেইয়্যো, এব্বে ফন্না ন অর, ন হইয়্যো। এডে আল্লাহর কোরআন ফরন নিয়ান চাইবা, ইয়াত্তু বড় ফন্না নাই। ইস্তেলাহ পরিবেশন বন্ধ গরো। হয়তো অমুক মাদ্রাসা হয়তো ফন্না নাই। আঁরার দোহাজারী মাদ্রাসার প্রতিষ্ঠাতা হাফেজ মাহফুজ সাহেব রহমতুল্লাহ আলাইহি। হুজুরর একজনে যাইয়েরে হদ্দে, হুজুর, অমুক উক্কান মাদ্রাসার নাম হইয়্যে দে এরি। হদ্দে ইয়ানর মধ্যে এহন ফন্না নাই, বই গিয়্যই। তো হুজুরে হদ্দে, এডে হেফজহানা আছে না? হদ্দে আছে। নাজেরাহানা আছে না? আছে। নুরানি আছে না? আছে। ফোয়ালা এডে কোরআন ফরের না? ফরের। ইয়াত্তু ফন্না কি? ইয়াত্তু ফন্না কি? অইন্যাইন্য ফন্না যিন আছে, ইন সংস্কার অইবো, ইন ফরাইবো, ইনর বেফারে অইন্যাইন্য উলামায়ে কেরাম অলে বইয়েরে হইবো। অনত্তু আঁত্তু চা ফরের দে কি, এডে আল্লাহর কোরআনর তেলাওয়াত অর কিনা, ফাঁচ ওয়াক্তত ফাঁচবার মসজিদত আজান অর কিনা, জমাত পরিচালনা অর কিনা, ফোয়াল উজুত্তান আছে দে ইতারা জমাত সহকারে নামাজ আদায় গরের, ইতারা বেগ্গিন অত অত গরের কিনা, গরি গিয়ে আইয়েরে ইতারাত্তুন দোয়া লইয়েরে যাইবি। সহি এলম যতদিন ফইয্যন্ত জমিনত টিকি থাইবো, আল্লাহওয়ালা তৈরি অইবো, আল্লাহ আসমান জমিন আপনা জাগাত রাইবো। রাজনীতি গরর গরো, হডে গরিবে? চকরিয়াত তো গরিবে, বাংলাদেশত তো গরিবে, আসমানর নিচে জমিনর উঅরে তো গরিবে। তো তোঁয়ার রাজনীতি টিকিবো তো হঁত্তে? আসমান থাইলে, জমিন থাইলে। আসমানত ন থাইলে, জমিনত ন থাইলে, রাজনীতি কিয়ত গরদ্দে? নমিনেশন হাত্তু লদ্দে? ইন্দি কেন গরিবে দে? কারেন্টর বিল দেবান জমা দিবে দে না? উকিলর উকালতি হডে গরিবে, কোর্টত গরিবে, হঁত্তে গরিবে দে? দুনিয়া থাইলে না ধ্বংস অই গেলে? তাইলে ব্যারিস্টার অইয়ো, জজ অইয়ো, ইঞ্জিনিয়ার অইয়ো, তোঁয়ার সমস্ত ডিপার্টমেন্টর সব কিছু বেগ্গিন ঠিকঠাক মতো অইবো দে হঁত্তে? আসমান আপনা জাগাত থাইলে, জমিন আপনা জাগাত থাইলে। তো আসমান জমিন হতন থাইবো? لا تقوم الساعة حتى يقال في الأرض الله الله। যতদিন ফইয্যন্ত এই জমিনত আল্লাহ আল্লাহ হইন্যা মানুষ থাইবো, আল্লাহ আল্লাহ শিকইন্যা প্রতিষ্ঠান থাইবো, এতদিন ফইয্যন্ত আসমান আপনা জাগাত থাইবো, জমিন আপনা জাগাত থাইবো। তুঁই ব্যবসায়ী ব্যবসা গরিত ফারিবা, রাজনীতিবিদ রাজনীতি গরিত ফারিবা, উকিল উকালতি গরিত ফারিবা, ব্যারিস্টার ব্যারিস্টারগিরি গরিত ফারিবা, ইঞ্জিনিয়ার ইঞ্জিনিয়ারিংগিরি গরিত ফারিবা। ইন বেগ্গিনর খুঁটি অইয়্যে দে দ্বীনি শিক্ষা, দ্বীনি প্রতিষ্ঠান। এতল্লা ইনর বিরোধিতা ন গরিবা। ইনল্লা সম্পর্ক রাহি, সম্পৃক্ততা রাহিয়েরে হায়াত হাডাইবাল্লা চেষ্টা গরিবা। রাজনীতি গইল্লে অনে রাজনীতিবিদ অইবান, ইমান হারা অইয়েরে উলামায়ে কেরাম এবং দ্বীনি মাদারেসর বিরুদ্ধে যাই নিজর ইমান নষ্ট ন গরিবা। চতুর্মুখী এহন ফিতনা। কিভাবে সাধারণ মানুষ অলরে এই মাদারেস, মাসাজিদ, মাকাতেব, মারাকেজ, এই সমস্ত উলামায়ে কেরাম আহলুল্লাহ অলত্তুন দূরে সরাই দিবো। কিয়া ইতারা জানে দে? যার বরে কুঁইরে হঁরাইয়্যে ইতে বলে ডেঁই দেইলে ডরায়। কিরে বা? হতা ইয়ান প্রসিদ্ধ ন? যার বরে কুঁইরে হঁরাইয়্যে ইতে ডেঁই দেইলে ডরায়। ইংরেজ সরকার কিয়ল্লা ফতন অইয়্যে? ইন এহনর যুন নাস্তিক বেঈমান অল আছে ইতারা জানে। ইংরেজ সরকার ফতন অইলদে তৎকালীন মুসলমান অলর একমাত্র দুইয়ান জিনিসর হারনে। এক্কান অইলদে মুসলমান অল কোরআনওয়ালা আছিল, মুসলমান অল উলামায়ে কেরামর অনুসারী আছিল, আনুগত্যশীল আছিল উলামায়ে কেরামর। এই দুই হারনে ইংরেজ সরকার পলায়ন গরি। এতল্লা কিয়ামত ফইয্যন্ত ইতারার সিস্টেম ইবা, ইতারার ষড়যন্ত্রর জাল ইবা থাইবো। কেনে কোরআনত্তুন দূরে সরাইবো, আলেমত্তুন দূরে সরাইবো। বিভিন্ন নাটক সিনেমার মইধ্যে চুর বানাদ্দে হারে? যিবার মুখত দাড়ি আছে। ডাহাইত বানাদ্দে হারে? যিবার মাথাত টুপি আছে, ফঁরি আছে। কিয়ল্লা বানাদ্দে? অনরে কিছু গরি ন ফারিবো। অনে বুখারী সাব রহমতুল্লাহ আলাইহির সোহবত ফাইয়্যন, নানুপুরি হুজুরর সোহবত ফাইয়্যন, বোয়ালি হুজুরর সোহবত ফাইয়্যন, খতিবে আজমর সোহবত ফাইয়্যন, অনরে লারি ন ফারিবো। কিন্তু অদূর ভবিষ্যতে যে সমস্ত ছোড ছোড সন্তান অল আইবো মুসলমান অলর, ইতারা যেত্তে দেইবো, কিরে, চুর হদ্দে হারে, যিবার মাথাত টুপি আছে, ডাহাইত হদ্দে হারে, যিবার মাথার মইধ্যে ফঅরি আছে, সন্ত্রাসী হদ্দে হারে, যিবার গার মইধ্যে ফরনত জুব্বা আছে, তহন এই ছোড বাইচ্চা ইবার দিলত এই পোশাক ইবার প্রতি এক্কান ঘৃণা সৃষ্টি অইবো। আস্তে আস্তে ধীরে ধীরে আলেম বিদ্বেষী অইবো। আলেম বিদ্বেষী অইয়ে মানি ইতে নিজে দুনিয়াত্তুন ইমান হারা অই যাইবার লাই নিজরে প্রস্তুতি গরিবো। এতল্লা খবরদার, রাজনীতিবিদ রাজনীতি গরো, হনো আপত্তি নাই। ব্যবসায়ী ব্যবসা গরো, হনো আপত্তি নাই, দিন ধর্মর খেদমত গরো। কিন্তু আলেম বিদ্বেষী অইয়েরে নিজর ইমান হারা ন অইবেন, ইমান নষ্ট ন গরিবেন। আলেম বিদ্বেষী অল যারা আছে, ইতারার ব্যাপারে বড় খতরনাক, বড় অবস্থা অইয়ে দে, মৃত্যুর টাইমত বলে ইতারাত্তুন মুখদি কলমা বাইর ন অইবো, কুফুরির উঅর মারা যনর আশঙ্কা আছে, নাউজুবিল্লাহ মিন জালিক। কুফুরির উঅর মারা যায়। এতল্লাই প্রত্যেক জনে এই সমস্ত দ্বীনি এদারা প্রতিষ্ঠান ইনল্লা সম্পর্ক রাখবেন। ঠিক আছে তো ইনশাআল্লাহ? 1 নম্বর সম্পর্ক অইয়ে দে তিন্নান হাম গরি মাদ্রাসাত সহযোগিতা গরিবেন। হন? ইয়ান হইস আসিয়ে, আজিয়ার মাহফিলর অন্যতম মেহমান, অনরার চকরিয়ার কৃতি সন্তান, দারুল ইরফান মাদ্রাসার প্রতিষ্ঠাতা পরিচালক, বর্ষীয়ান আলেমে দ্বীন, হযরত আল্লামা হাফেজ নুরুল কাদের সাহেব হুজুর, মুদ্দাজিল্লুহুল আলী, ইন্না মিনাল বায়ানি লাসিহরার মেজদাক, জাদু বয়ান গরে। হুজুর তশরিফ আইন্নে, ইনশাআল্লাহ বয়ান অইবো। হুজুর আইতে আইতে চাই, এ হতান এক্কা গরি অনরারে বুঝাই দিরি। এহন নান, মাদ্রাসাত সবসময় হউয়ান জিনিস দিবেন দে? 1 নম্বর দোয়া। পারিবা না? টিঁয়া খরচ আছে না, দোয়া হই দি না মাথাত দে। 1 নম্বর দোয়া। কেন হই দোয়া গরিবা দে আল্লাহ? বুহারি সাহেব হুজুর রহমতুল্লাহ আলাইহির নিশানা, হুজুরর জীবনর খোলাসা সারাংশ, ইয়ত এক্কান দ্বীনর চেরাগ জ্বলাইয়ে, প্রদীপ জ্বলাইয়ে, হুজুরে জ্বলাই দিয়েরে গেইয়ই, এলাকাবাসীর দায়িত্ব অইয়ে দে ইয়ানর মধ্যে তেল দিয়েরে জিয়াই রাখন। ও আল্লাহ, এই মাদ্রাসা অনরে কবুল গরন, সমস্ত ফিতনাত্তুন হেফাজত গরন, এন হইয়েরে দোয়া গরিত পারিবেন না? এক। 2 নম্বর ফোয়া, মাদ্রাসাত ফোয়া দিবেন, নুরানিত দিবেন, হেফজহানাত দিবেন, নসিব আরো ভালা গইত্তো মনে হইলে কিতাবহানাতও দিবেন। দুনিয়াত জজর বাপ ন হয়, ব্যারিস্টারর বাপ ন হয় এরি। কিন্তু আলেমর বাপ তো হইবো। মারা যনর সাথে সাথে অনে, অনর ফোয়া যুন ব্যারিস্টার জজ আছে, জানাজাত আইত্তারে না সন্দেহ, কিন্তু অনর ফোয়া যিবা আলেম বানাইয়ন, ইবা যে মাদ্রাসাত ফরার, এই মাদ্রাসাত হেফজহানার ফোয়া দি 1 নম্বরত আগদি অনল্লা কোরআনর খতম ফরাইবো। তো অনত্তু আর কি লাগে? কোটি কোটি টিঁয়ার মালিক, করোনাকালীন সময়ে মারা গিয়ে, ফোয়া বেরে বিরাট শিল্পপতি, আইস্যে বাফরে দাফন গরিবার লাই। কিন্তু বিশ্ব স্বাস্থ্য সেবা সংস্থা কি এক্কান আছে তো? কি হয় দে বিশ্ব স্বাস্থ্য যিন নিয়ম কানুন আছে রে, এডে হুঁইত্তর দিতে হয় দে, ন আইয়ের দে। Mask, mask, in দিন দিতে হয় দে টাইমত ইয়া, ন বুঝো? আইয়েরে জানালাত্তুন তাই বাফর লাশ চাইয়ে দে, জানালা ন লামাই হয় দে। আতিকে করোনা যাইয়েরে এডে ঢুকে গই বুলি। শিল্পপতি। আর যদি এর উগ্গা আলেম অইয়ে দে, চাইর ভাই, তিন ভাই বেগ্গুন ইংরেজি শিক্ষিত, এক ভাই আলেম, বাপ মারা গিয়ে করোনাকালীন, তিন ভাই কিয়া ন আইয়ে, হদ্দে মৌলভী সাব পারিবো, ইবারে গইত্তো হ। শেষ আডালা হাজত আইস্যে দে আলেম যিবা আছে ইবা। ইন এহন বুঝাত আইস্যে না। এতল্লাই ফোয়াছারে একবারে পরিপূর্ণ আলেম ন বানাইলেও কমাজ কম প্রাথমিক শিক্ষা, দ্বীনি শিক্ষা দিবেন। ফোয়াছা দি সহযোগিতা গরিবেন। 3 নম্বর অইয়ে দে আর্থিক সহযোগিতা গরিবেন। পারিবেন না? ইয়ান হইলে দেখিও চেয়ারা হালা গরি গেল। পারিবেন তো? আচ্ছা, হুজুর আইতে আইতে 2 মিনিটত এডে যেতুক্কুন মানুষ বইস্যন, উগ্গা আল্লাহর বান্দা নাম লেহাইত পারিবেন না? হুজুর, এই বুখারী সাহেব হুজুর রহমতুল্লাহ আলাই, এডে বুখারী সাহেব মানি আল্লামা আব্দুল হালিম বুখারী রহমতুল্লাহ আলাই, ইবা অইয়ে দে মুশিরে আলা আব্দুর রহিম বুখারী রহমতুল্লাহ আলাই, ইবা অইয়ে দে মাদ্রাসার প্রতিষ্ঠাতা। হুজুরর বাগান টিকি থাইবল্লাই, হুজুরর জ্বালানো চেরাগ ইয়ান ধঁ ধঁ জ্বলিয়েরে সারা পৃথিবীত কোরআনর আলো আলোকিত অইবল্লাই